మీకు తల దువ్వుకోవటం, టీషర్ట్ వేసుకోవటం లేదా తీసేటప్పుడు కష్టంగా మారిందా? రాత్రిపూట భుజం నొప్పితో నిద్ర పట్టడం లేదా? అయితే ఇది ఫ్రోజన్ షోల్డర్ కావచ్చు. నమస్తే, ఐఎమ్ డాక్టర్ రంగారావు, ఫిజియోథెరపిస్ట్. ఈ ఫ్రోజన్ షోల్డర్ అనేది ముఖ్యంగా 40 ఏళ్ల పైబడిన వారిలో షుగర్, బీపీ, థైరాయిడ్ వంటి రకరకాల సమస్యతో ఇబ్బంది పడే వాళ్ళకి షోల్డర్ సర్జరీస్ తర్వాత మెల్లమెల్లగా బిగుసుకుని కదలికలు కష్టంగా మారతాయి. షోల్డర్ స్టిఫ్నెస్ని వీలైనంత త్వరగా గుర్తించి ఫిజియోథెరపీ ట్రీట్మెంట్ ఇవ్వగలిగితే నొప్పి తగ్గించి రోజువారీ పనులు చేసుకునేలాగా వీలవుతుంది. ఫిజియోథెరపీ చికిత్సలో భాగంగా టెన్స్, అల్ట్రాసౌండ్, సిపిఎంతో పాటు స్ట్రెచ్చింగ్ అండ్ స్ట్రెంథనింగ్ ఎక్సర్సైజ్ చేయించడం జరుగుతుంది. ఫిజియోథెరపీ ట్రీట్మెంట్ అనేది షోల్డర్ స్టిఫ్నెస్ని బట్టి 1 నుంచి 4 వారాలు తగ్గటానికి టైం పడుతుంది.